విశ్వాకారం గగన సదృశం మేఘవర్ణం శుభాంగం. మిగతా అక్షలు చేరబట్టుకోండి, మిగతా అందరూ అక్షలు చేరబట్టుకోండి, నమస్కారం చేస్తున్నాండి మిగతా అందరూ. శాంతాకారం భరగసేనం పద్మనాభం సురేశం విశ్వాకారం గగన సదృశం మేఘవర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం యోగిరుద్రాణగమ్యం వందే విష్ణుం భవభయహరం సర్వలోకైకనాథో. ఓం ధాత ధాతునం భువనశ్చ విదారం వస్తునార్వస్తే పాపానిర్మాణం నిర్ధాతు. ఓం జ్ఞానగాన పాపాని జన్మాన్ త్రిపుదాన చాతాళతాళస్తంతి ప్రదక్షిణమనే బలి భోస్తున్న మాత్రేణ శుద్ధాత్మాస్య మహామయ రాహిమాం కృపయా దేవా తిరునాగరవత్సలా. ఎన్నే మూడైనా నాలుగైనా ఐదైనా ఏమో వీళ్ళు తిరుగుతారుగా లెక్క పెడతారో లేదా వాళ్ళు. నమస్కారం.